안녕하십니까, 칼코치입니다. 오늘은 10년 전에 구입한 삼성 530R 노트북 CPU 업그레이드 영상입니다. 기존 CPU는 T4400이며 업그레이드 CPU는 T9300입니다. 먼저 노트북의 배터리를 탈거합니다. 그리고 SSD 하드디스크와 메모리도 탈거합니다. 이제 뒷판에 체결된 나사를 탈거합니다. 빠짐없이 풀어주세요. 앞판에 키보드를 탈거합니다. 탈거 방법은 키보드 위쪽 틈새를 보면 3개의 키가 있습니다. 살며시 눌러서 키보드를 올리면 빠집니다. 키보드의 연결핀을 탈거합니다. 뒷판에 부착된 핀홀더를 위로 올리면 빠집니다. 앞판을 탈거하고 메인기판 고정 나사를 풀어줍니다. 이때 전원핀 코드와 모니터 핀 코드도 같이 빼줍니다. 그리고 메인보드에 연결된 환풍팬의 나사도 풀어줍니다. 이제 메인보드가 분리되었습니다. 메인보드의 CPU 열교환기의 나사를 조심해서 풀어줍니다. 다 푸셨으면 환풍팬의 오래된 먼지와 보드의 먼지 등도 솔을 이용하여 제거하여줍니다. 메인보드 CPU의 서멀그리스를 알코올을 이용하여 제거합니다. CPU 단자의 걸쇠를 180도 돌려서 풀어줍니다. 그리고 교체할 CPU를 단자에 체결하고 걸쇠를 다시 잠궈줍니다. 교체한 CPU의 서멀그리스를 도포하고 열교환기를 체결합니다. 이제 CPU 교체 작업은 끝마쳤습니다. 조립은 분해의 역순으로 진행합니다. 시청하여 주셔서 감사합니다.